জয় প্রভু। হরে কৃষ্ণ। বলো বলো হরি আনন্দে। বল হরি বল। পুলদেশী শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তবৃন্দ, দূরে দূরেত্ত আজিকার আমার মহাভাবে রচিত রাধা অষ্টমী দিনে যে বৈষ্ণব ব্রত করিয়া আজি নাম এহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত লাইভর হান, সময়র ব্যবধানে প্রভুর নাম আহানলো আজি অকরানি যিয়ারগা। আমার বনকাগো আছে মনু সিংহ, লগে মোর পরিবার আগো বিপাশা সিংহ, নাম চুটি শৌ আগো অকরতাঙাই, বৈষ্ণবে এহান শ্রবণ করে দিক। জয় জয় গুরুদেব, বন্দি আমি শ্রীচরণে। জয় জয় গুরুদেব, গুরু বিনে নাই রে গতি, গুরু বিনে নাই রে গতি। এ ভব সংসার মাঝে, এ ভব সংসার মাঝে। জয় জয় গুরুদেব, বৈষ্ণবগিরি থানি রাধারানীর এলাহান দিয়া, তারপরে ভাগবতেত্ত আজিকার রাধাষ্টমী ব্রত উপলক্ষে পাঠ করানি অইতই। আরাক নামচুটি শৌ আগ রাধারানীর নাঙে দিয়া। নিঝিরিগা রাধা বৃন্দাবনে, নিকরিয়া কৃষ্ণ মনে মনে। যেইগা রাধা বৃন্দাবনে, নিকরিয়া কৃষ্ণ মনে মনে। যেইগা রাধা বৃন্দাবনে, বাঙেদে ললিতা, বাতেদে বিশাখা। বাঙেদে ললিতা, বাতেদে বিশাখা। লগে গীতারাগা চিত্র চম্পক। লগে গীতারাগা চিত্র চম্পক। রাধা বেণীগ নুংশিপা ফুলগ। রাধা বেণীগ নুংশিপা ফুল। ভ্রমরা আহিলা পালে পালে, ভ্রমরা আহিলা, ভ্রমরা আহিলা পালে পালে। ইঙাল গালসে আজি বৃন্দাবনহান, ইঙাল গালসে। ময়ূরা ময়ূরী দৈ নাচতারা। ময়ূরা ময়ূরী দৈ নাচতারা। সুখ সারে দোগই এলা দিতারা। সুখ সারি দোগই এলা দিতারা। যেইগা রাধা বৃন্দাবনে, নিকরিয়া কৃষ্ণ মনে মনে। যেইগা রাধা বৃন্দাবনে। আজিকার রাধাষ্টমীর দিনে রাধারানীর নিঙে, গুরুর নিঙে যে ভজনহান অর, মোর বনকরে মি অনেক ধন্যবাদ দেউরি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তবৃন্দ, আজিকার এ শুভ দিনে, শুভ লগ্নে, রাধারানীর জন্ম উৎসবে পয়লায় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত অনেক অনেক অভিনন্দন, ভক্তি এবং শ্রদ্ধা হাবিরে কাতকরি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এ মহামারীর সময়হানর মাঝে সময়ে সময়ে শ্রীকৃষ্ণ কথালো, গীতার কথালো, মঙ্গল আরতিলো, বৈষ্ণবর হৃদির মাঝে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই আপ্রাণ চেষ্টা করিয়া আজি এ মহামারী রোগেত্ত ঘরে ঘরে চেতনা সৃষ্টি করে দিল, যার ফলে কোনো এ নোয়ারা ব্যাধিত্ত সংকটে না পড়েছি, মুক্তি অসি এ কৃষ্ণ নাম এহানলো। আজিকার এ পবিত্র দিনে মহাভাবে রচিত রাধারানীর কৃপাতে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ভারত তথা বাংলাদেশ হাব্বিরে সুস্থ সবল মনে চেতনা থ দিয়া আপদে বিপদেত্ত রক্ষা করিয়া রাধারানী থদক বুলিয়া রাধারানীর শ্রীচরণে ভক্তি কাতকরুরি। বলো বলো রাধারানী কি জয়। गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणम्। उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। वंशीधरं तत्त्वधरं नमामि मनोहरं मोहहरं च कृष्णम्। मालाधरं धर्मधुरन्धरं पार्थस्य सारथ्यकरं च देवम्। कर्तव्यदीक्षां च समर्थशिक्षां ज्ञानभिक्षां शरणं गतिं च। ददाति गीता करुणार्द्रभूतः कृष्णेन गीता जगद्धिताय। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। तप्त काञ्चन गौराङ्गी वृन्दावनेश्वरी वृषभानुसुतं देवी तं प्रणमामि हरिप्रिये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। लक्ष्मीकान्तं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। বৈহে শ্রোতা ভক্তমণ্ডলী, আজিকার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত যে রাধাষ্টমী ব্রত উপলক্ষে যে নামহান ভক্তবৃন্দর শ্রীমুখে, শ্রীহৃদয়ে যে ফৌকরে দেনার চেষ্টা করেছে, ভারত এবং বাংলাদেশ দূরে দূরেত্ত নাম এহান শ্রবণ করতারা ও ভক্তবৃন্দর চরণে মি বারো কোটি কোটি নমন জানাউরি। আজিকার এ পুণ্য দিনে যে যে বৈষ্ণব যেতাই যেতাই এ ব্রতহান পালন করিয়া গেছিগা, ধন্য তানুর জীবনতা, ধন্য তানুর ভবিষ্যৎ, ধন্য তানুর পরলোক, ধন্য তানুর ইহলোক। এ ইহলোক এবং পরলোকে যেভাবে মনুষ্য আগই কৃষ্ণ নামহান শ্রবণ করে, এ ব্রত উদযাপন করে, ওহানর ফলাফলহান আজিকার আলোচনা করিয়া জানা যিতাঙাইগা, তার ভক্তবৃন্দই মি কৃষ্ণ নাম এহান গেইতে, রাধা নামে কথাহান চুটিহান গেইতে, মি অজ্ঞানগো, অধমগো, মি কিত্তাও না জানিগো, বৈষ্ণবর কৃপাতে এ ব্যাসপীঠে সময়হান যেভাবে রাধারানীর দেহ মন যে শুদ্ধ পবিত্র, যেগো পঞ্চরসে রসিক, ঔগো একমাত্র রাধারানীর ভাবহান প্রকাশ করে পারতই। কিয়া বুললে পঞ্চরস কুমহান বুলতে শান্ত, দাস্য, সখ্য এবং বাৎসল্য রস। এ মহাভাব রাধারানীর ভাব এহান প্রকাশ করতে এ পঞ্চরসে রসিক যেগো অইতই, যেগো প্রেমরস, যেগো মধুর রসে যেগো হমা পারেছে, ঔ বৈষ্ণবগই, ঔগই এ কৃষ্ণ নাম এহান এ রাধারানীর কথাহান মাতে পারতই। তার বৈষ্ণব গিরিগিথানি, আজিকার রাধাষ্টমী ব্রততে, রাধাষ্টমী দিনে এ রাধারানী কিসাদে জরমসে বুললেতে, সূর্যদেব, ঐ শ্রোতা ভক্তমণ্ডলী, সূর্যদেব এগই তা লিক লিক করে ভরপুর অইয়া তা মন্দর পর্বতে গুহাগর ভিতরে হমিয়া তা নিমস পানার কা বুলিয়া কৃষ্ণ নাম এহান, কৃষ্ণরে তা স্মরণ করানি থাই। মুরগ তলেদে দিয়া হাজার হাজার বছর ভগবানরে আরাধনা করের, মি তুলতুল করের, ভুবন মোহিত মি নিঙল শৌগ পানার কা বুলিয়া। আজি খৌরাং করের সূর্যদেবে, এ সূর্যদেবর তপে দেবরাজ ইন্দ্র তার সিংহাসনে থা নুয়ারিয়া লগে লগে ক্ষীরোদ সাগরে ভগবান বিষ্ণুর আশ্রয় নিয়া দেবতা হাবি মাততারা, হে প্রভু, আজিকার সূর্যদেবর আরাধনা, সূর্যদেবর এ আরাধনায় মি মোর সিংহাসন এহান থরথর নিকরানি করল, তার এহানতে কিহানকো বুলিয়া যেবাকা কাকুতি মিনতি করল কে ভগবান বিষ্ণু মাতের, হে ইন্দ্র, তি চিন্তা না করি, চিন্তা না করি, যে সূর্যদেবে যেহানতা আরাধনা করের ঔহান, ঔহান তোর কোনো রাজ্য নেনাকা নাগই, তোর কোনো ক্ষতি করতৈগ নাগই, বরঞ্চ তোর হবাহানর কা করেরগ বুলিয়া আজি ভগবান বিষ্ণুয়ে মাতের। মাতানির পরে কিহান অইল বুললে, এ আয়া তপে হারৌয়া লগে লগে এ গুহাগত যে আরাধনা করের ভগবান বিষ্ণু মূর্তিমান অইয়া সূর্যদেবরে দর্শন দিল। ভক্তের বাঞ্ছা কল্পতরু ভগবান আজি সূর্যদেবরে দর্শন দিয়া মাতেরতা, হে সূর্যদেব, কিতার কা তি আজি এ দিন এহানর মাঝে এ মোরে তি নিংকররতা, কিতার কা অমাটিক কঠোর তপস্যা কিয়া কররতা বুললে, হে প্রভু, মি নিঙল শৌ পানা মনাউরি, এসাদে নিঙল শৌ পানা নুয়ারুরি, যেগর মুখমণ্ডল দেখলে ত্রিভুবন মুগ্ধ অইতাই, ত্রিভুবন মোহিত অইতাই, প্রত্যেক পুরুষ ঔগর বশে যিতাইগা বুলিয়া, ঔসাদে মোরে নিঙল শৌ দেনে প্রভু, মি মাগুরি বুলিয়া মাগলো কে ধন্য ধন্য। হে সূর্যদেব, মি যে কোনো কারণে তোর আগে মি হুনুয়াউরিগ, আজিকার তোর এ মনোবাঞ্ছা মি তোরে পূরণ করইতো। হুন হুন, দ্বাপরে যেবাকা তি বিষবান অইয়া তি জরম অইতেগা, ঔপেইর মাঝে তোর যেগ গৃহিণীগ আছে, ঔ গৃহিণীগই কিতাই তুমি পরজনমে তুমি জরম অইতারাই কীর্তিদা রূপে তোমার গর্ভে মি স্বয়ং লক্ষ্মী অবতারিণী মি রাধারে তোর মনোবাঞ্ছা পূরণ করানিকা কন্যা রূপে জন্ম অইতইগা। এহান হুনিয়া বৈষ্ণব গিরিগিথানি নিঙল শৌ পানার খৈরাঙে যেবাকা আশা পূর্ণ অইতইহান দেহিয়া সূর্যদেব তার মনহান ভরপুর আনন্দ অইল। অনার পরে কিহান অইল বুললে, পরজনমে এ সূর্যদেব তার গৃহিণী দ্বিয়গি আয়া মর্ত্যধামে বিষবান এবং কীর্তিদা রূপে জন্ম অইল। শ্রোতা ভক্তমণ্ডলী, আমার 14 শাস্ত্র 18 পুরাণে যেভাবে রাধার জন্ম বৃত্তান্ত, রাধারানী এক রূপ, একই স্বরূপ, কিন্তু জীবর মঙ্গলর কা বুলিয়া বাখান করানি আমার মতো শক্তি নেই বৈষ্ণব গিরিগিথানি। আজি রাধা ভগবান শ্রীকৃষ্ণই যেবাকা মাতলো, মি দ্বাপরে নন্দর ঘরে গিয়া জরম অইতৌগা, তি গিয়া কি জরম অইতেগা, বিষবান রাজা রূপে জরম অইতেগা, ঔপেই এ স্বয়ং লক্ষ্মী অবতারিণী তেইর অংশত্ব রাধা তেই জরম অইতেগা। এই আনন্দে যেবাকা তা পরজনমে বিষবান রূপে যেবাকা রাজাগ আয়া জরম অইলগা, এ খৌরাং এহান তার অন্তরগত আছিল। অন্তরগতে খৌরাং এহান আছিল। অইতে অইতে ঔ দিনহান পূর্ণ অইল। ঔ দিনহান পূর্ণ অইল। পূর্ণ অনির ফলে কিহান অইল বুলতে, কীর্তিদার গর্ভে রাধারানীর জন্ম। আমাদের শাস্ত্র মতে, পুরাণ মতে, রাধারানী আর এক অন্য প্রকারও জরম অসে, পদ্মগর মাঝেও জরম অসে, যেপেইর মাঝে আমার বিষবানু রাজা তাও পেয়া ঔগরে পালিয়া, ঔগত্ত যে ফুলাগত্ত যে স্বর্ণ রূপা হুনা রঙহান, যে হুনা রঙহানলো তেই জরম অসে বুলিয়া, তপ্ত কাঞ্চন গৌরাঙ্গী রাধে বৃন্দাবনেশ্বরী। ঔহানলো তপ্ত কাঞ্চন, তে হুনার বর্ণ, হুনার রঙহান। ঔ কারণে আজি এ রাধারানী কীর্তিদার গর্ভে জরম অনির পরে বৃষভানু রাজা নিঙল শৌগ পেয়া আনন্দে সীমা নেই। মিষ্টি, চতুর্দিকে মিষ্টি তার খোয়ানি অকরল, হারৌহানে আকইয়া আজি নিঙল শৌগ পেইল বুলিয়া রূপে গুণে তুল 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 করেছে আজি। সর্বদা মুকসিহান দিরি শ্রীরাধার শ্রীমুখহান, তে গঠনহান পূর্ণিমা চন্দ্রর ঠিকি। তে আতর পাম্পল উতা, তে যে দেহ বর্ণহান তপ্ত কাঞ্চন গৌরাঙ্গী হুনার রংহানর ঠিকি লিক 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 করে। তে রূপহান দেহানির পরে বৃষভানু রাজা ভগবানর প্রতি তা আরাধনা করে মাতের, প্রভু, ধন্য অইলু, ধন্য অইলু প্রভু, মোর মনোবাঞ্ছা পূর্ণ অইল বুলিয়া দান করে যেতা আসি, প্রজা আসি, উতা বলে তা দান করে তার সীমা। কিন্তু বৈহে শ্রোতা ভক্তমণ্ডলী, হারৌর পিছনে দুঃখহান সবসময় লুকিয়া থার, দুঃখহানর পিঠিত হারৌ এহান লুকিয়া থার বৈষ্ণব গিরিগিথানি। হঠাৎ কিহান অইল বুললেতে বৃষভানুরে গিয়া খবর এহান দিলাগা, হে মহারাজ, যে কন্যা অতি জরম অসে, যে কন্যার কাতি অতি আনন্দিত অসত, ভরপুর আনন্দ অসত, ও কন্যা অতে আহিব না মেলিলি। বুল্লপে বৈহে শ্রোতা ভক্তমণ্ডলী, পানাতে পেইল, কিন্তু আজি এ খবরহান পানাই কিহান করলো বতে, কন্যাগরেতে পেইল, এসাদে তার রূপ এহান দেখলো, এসাদে যে রূপ এহানে তা মোহিত আছিল, কিন্তু চোখ বিনা দেহের কোনো উন্নতি নেই, আহিব নেইলে ওর কোনো মানব অভিমান কি তার হালতে বুলিয়া বৃষভানু রাজা সমস্ত ব্রাহ্মণ পরিবারে ডাহিয়া কাঁদে কাঁদে জোরে জোরে মাতেরতা, মোরে যজ্ঞ অনুষ্ঠান করো, মোরে গীতা পাঠ করো, মোরে শাস্ত্র পাঠ করো। পাঠ করে কিহান করে বুলতে, যেগো মি কন্যাগ পাসু, ও কন্যাগতে আহিব মেলো বুলিয়া আজি বৃষভানু রাজা ব্রাহ্মণর শ্রীচরণে ধরে ধরে কাঁদিয়া মহাযজ্ঞ আরম্ভ করল। কিন্তু মহাভাবে রচিত রাধারানী কি কারণে তেই আহিব না মেলল? তেইরেতে আমি মনুষ্য তাই মনে করলাম, ও তো অন্ধ সে, অন্ধ ইয়া জরম অইলি, রূপে গুণেতে ভুবন মোহিত করলো, কিন্তু আহিবতে মেলে নোয়ারলি। বৈহে শ্রোতা ভক্তমণ্ডলী, রাধা এবং কৃষ্ণর লীলা আমি সামান্য যে মনুষ্য এ তত্ত্ব আমি প্রকাশ করার ক্ষমতা নেই বৈষ্ণব গিরিগিথানি। দান করানি সত্ত্বেও, যজ্ঞ করানি সত্ত্বেও আজি বৃষভানু রাজা জিলকর উড়হাত হয়ে কাদাতা, হে মা, মা তোরে পুই আমি তো হারৌ অসিলু, কিন্তু যা যজ্ঞ করানি সত্ত্বেও তি এবাকা তি আহিব না মেললেতা। ওই মাঝে যে যে পণ্ডিত গিরিগিথানি হারপেইতারা, জরম অনির পরে নিঙল শৌগো, শৌগো না কাঁদলে কিহান অইতারা, না দেখলে কিহান অইতারা। ওপি আগই ভৈদ্যা ওই মাতারতা কিহান বুলতে, হুন হুন হে মহারাজ, তি চিন্তা না করি, যে শৌগো যদি মাতে যদি হুনতারা, মাতে যদি বইতে গাড়ি মুরগ দিতাই তি যদি লড়া পারিরি, ও তাহলে তে নিশ্চয় এগো দিনান আহিব মেলতই বুলিয়া সান্ত্বনা দিল। হে শ্রোতা ভক্তমণ্ডলী, বৃষভানু রাজা আনন্দিত অইল, আজিতে না অইলতে সময় আহান অইলে শৌগর নার এগো নুকুলতই বা আহিব মেলতই মুলাহান্তে, তা আনন্দ ইয়াতে পরিবার কীর্তিকারে মাতের, হে কীর্তিকা, হুন হুন, হুনুরিতা, তি বৈদ্যতাই মাতারা হুনুরিতা, হায় হায় হুনুরি, তি মালক না, তি চিন্তা না করি, তি চিন্তা না করি, ঠিক অইতই বুলাতে। ওই হে শ্রোতা ভক্তমণ্ডলী, ধৈর্য যেগরাং থার, ওগো উন্নতি করে পারে। ধৈর্যহীন ব্যক্তি তা কৃষ্ণ ভজনে থা নরে, ধৈর্যবান ও একমাত্র কৃষ্ণ ভজনে থা পারে। এ শাস্ত্রহানে আমারে মাতের তাই বলতে ধৈর্য ধর, খানিক করে বাসা, উড়াদারা নাই। আজি কত জন্মে তপস্যার ফলে পেয়াও, তপস্যার ফলে পেয়াও, আজি কিহান অসে বুলে। বৈহে শ্রোতা ভক্তমণ্ডলী, আজি কীর্তিদার গর্ভে এ রাধারানীর জন্মহানে মালক নাই। এ খবর এহান গোকুলেত্ত ভগবান শ্রীকৃষ্ণর মালক যশোদাই খবর পেইল। খবর পেয়াতে কিহান করলো বুলতে, হে জ্বালা করে মাতিরি, হুন হুন, জিজ্ঞা তি ধর, মি কৃষ্ণরে ধরি। জিজ্ঞা খুরুম বুলিয়া আজি ইমা যশোদা। তেই কৃষ্ণরে উড়ানা থইল, রোহিণী বারো বলরামরে উড়ানা থইয়া। জয় জয় রাধা রানী কি জয়। লগে বারো গরাই বুড়ি আসিল, হরি বল, হরি বল। কৃষ্ণ বৃষভানুর কোনো হার না পাসে। ইমা কীর্তিদা আজি রোহিণী এবং যশোদা আহানি পরেতে অভ্যর্থনা করল, বহইল। এরপর ইমা রোহিণী, বারো ইমা যশোদা, ইমা কীর্তিদার গর্ভে জরম অসে নিঙল শৌগ চানা মনেইলা। ইমা কীর্তিদা আনলগা নিঙল শৌগ। ওই শ্রোতা ভক্তমণ্ডলী, বেয়া পাতায় নিঙল শৌ, মুনি শৌ পেইলে, সমান সমান অইলে, তানু আগরে আগই উড়ে থইলা কুকুরি, আদর অভ্যর্থনা, বাৎসল্য প্রেমে তানু উড়ে থইয়া, লাং করতারা, কিতা করতারা। এরপরে তানু কিতা তো নিজর নিজর শৌতা তানু এরাইতারা। এরা যা খেলেই বুলিয়া তানু এসাদে এসাদে করতারা, খেলেই বুলিয়া এসাদে করতারা। আজি ঠিক ঔসাদে ইমা যশোদা, কনাক কৃষ্ণর প্রতি, কনাক শ্রী রাধিকার মিলানির ভাব ঔহান দেহা দিয়রানি শৌ দিগরে লামা দিলা। লামা দিয়া খেলেই বুলিয়া রাধারেও কীর্তিদাই লামা দিল, বারো কৃষ্ণরেও যশোদা মাই লামা দিল। ওই হে শ্রোতা ভক্তমণ্ডলী, রাধা এবং কৃষ্ণর প্রথম মিলনে, প্রথম দর্শনে আজি রাধারানীর কি ভাবহান অইতই হান, আজি ভাগবতে কিহান মাতের বুলতে, আজিকার প্রথম মিলন, প্রথম দর্শন, মোর প্রিয় যে ভগবানরে মি দর্শন করতৌ বুলিয়া আজি রাধারানী। হরি বল, হরি বল, হরি বল। রাধারানী তে আজি ভগবান শ্রীকৃষ্ণ তার প্রিয়গরে পেইতৌ বুলিয়া ভগবান শ্রীকৃষ্ণ আজি মি রাধারে দর্শন করতৌ, মোর দর্শনে তে আহিরু মেলতই বুলিয়া আংকুরি করে কারে কারে দিয়া যারগা। এগোদে রাধারানীও তারতে অন্তরে হারপাসি হানতে, পূর্ব জনমর য়ারিলো সাধুসি হানতে, হে প্রভু, মি তো মোর তো ধামে গিয়া জরম অইতৌগা হানতে, মি যেবাকা আহিরু মেলতৌ, ঔপেই মোর তো কৃষ্ণ দর্শন লাগে, মি সংসারর ইহলোকর যে পুরুষ আসি, মি ঔ পরপুরুষ তারে দর্শন করানি না মনাউরি প্রভু। তারও মি যেদিন নয়নহান মেলতৌ, ঔ নয়নহান মেলতে প্রভু তোর দর্শন মি পেইতৌ বুলিয়া রাধারানীর এ ভাব এহান ভগবানরাংতে মিনতি। জয় রাধে, জয় রাধে। রাধে, রাধে, রাধে। শ্রীকৃষ্ণ শ্রীমতী রাধিকার এ কঙালা তুল তুল করের আতহানলো স্পর্শ করিয়া মনে মনে মাতল, হে নয়ন কমল,